খুব খাইছে ইফতারের পর, বড় কোক আনিয়া খাইছে। খাওয়ার পর এরা তোমার ওই লাহুল অবস্থা অজ্ঞান অইয়া পড়িতেছে। এরপরে এরারে মানুষে আনছে, আনিয়া উসমানীত ভর্তি করছে। এই মানুষ অইলো গিয়া আমার পাঁচজন নি, পাঁচজন। শিশু। ইসমানী ভর্তি করছে না, পরে উসমানীত ডাইরেক্ট রেফার দিছে, আইয়া এরা ভর্তি অইছে উসমানী। এরা পাঁচজন মানুষ ভর্তি অইছে। বড় খুব কাজ, কিন্তু মোটামুটি দেখা যায়, স্যালাইন ট্যালাইন লাগাইলে একটু এর জ্ঞান ফিরছে, এরপর ফিরছে না। এই অবস্থায় নিয়া আছে। তারা কোক খাইছিল ইফতারের পর, কোক খাওয়ার পরে তারা প্রথম খাইছে, হে পাইছে আধা বোতল, আধা বোতল খাওয়ার পরে তারা একটু সরে খাইছে, তারপরে তারা সবাই একটু হয়েছে 10টার দিকে। তারপরে বিছানায় নিচে ভর্তি করছে না, উমেশ গেছে, উমেশে ভর্তি করছে না, তারপর ডাইরেক্ট কেন উসমানী মেডিকেলে গেছে। আপন বোন। আপন বোন, যে ভাগনা, ভাগনি, এরা পাঁচজন, বুঝছো নি? পাঁচজন, এরা তার লই মামু, তারা বছর বাড়া দিই, বুঝছো নি? আর ইফতারের বাদে 10টা 10টায় এই ঠান্ডা লেগে গেছে, রাজু হরি নাম, বুঝছো নি? ঠান্ডা হয়েছে, খাওয়ানি বাদে মাথা ঘুরে ঘুরে গেছে, পরানি বাদে তারা ঠান্ডা হয়েছে, বুঝছো নি? রাজ্যে। রাজু কে? রাজু, তারা ওই বাড়ি, বুঝছো নি? রাজুর বাসা কোন? তারা বাসা লাগাবো। তারপরে রাজ্য দোকান থেকে কিনে আনিছে। হ্যাঁ, যে কিনে আনিছে। নেওয়া খাওয়া হয়েছে। বছর থেকে বড় একটা কিতা বোতল দিছে। নেওয়ার বাদে নেওয়া খাওয়া হয়েছে তারা। এই মাথা ঘুরে তারা পড়ে গেছে। মাথা নাই করে বাল্লা মানুষ আইয়া তারা নিচে দাঁড়া উড়ে দিছে। এনে দিয়ে তোমার উসমানী ভর্তি করছে। রাজু কই এখন? রাজু খবর এখন না জানি। রাজু তারা ভান্ডা পাই গেছে, পাই গেছে। বুঝছো নি? এইচ ব্লক 3 নম্বর রোড থেকে দোকান থেকে তারা, এই রাজু নিচে কিতা ঠান্ডা খুব। আর যে শামসু, শামসু আমার ভাতিজা। এ আমার ভাতিজা করে নাতির খবর শুনলাম, এ খুব পাইছে, খুব পাই অসুস্থ হয়েছে। আমরা কাছে একটা ফার্মেসি ছিল, ফার্মেসিতে আইছে, আমার পরে ফার্মেসি ডাক্তার রাখছে। উনি বলছে উসমানী, উসমানী তারা নিয়ে এসে আমার পরে তার চিকিৎসা চলছে। আর আমরা গেলাম তার বাসাত গিয়ে দেখলাম তারাও অসুস্থ হিসাবে বলে হয়েছে। তারা আমরা উসমানী ভর্তি করছি। এখন আল্লাহর হুকুম মতো দেখা যায় তারা মোটামুটি সুস্থ আছে। একজনের মাত কথা কিছু কম চলছে, আর সবার মাত কথা ক্লিয়ার হচ্ছে। রাজু তারা কিতা লাগে? রাজু আমরা সম্পর্কে ভাতিজা। যে শামসু, শামসুরে ভাতিজা আমাদের বাড়ি। রাজু কিতা করে? রাজু এরা দুই ওলা বন্ধু ছিল, চলাফেরা সবসময় করে। শামসু আর রাজু। রাজুর বাসা কোন, শামসুর বাসা কোন? শামসুর বাসা একই এলাকা। আর যারা অসুস্থ হয়েছে এরাও ওই এলাকা? একই এলাকা। এ খাওয়াইছে না ঠান্ডাটা, খুব না, এ খাওয়াইছে, খাওয়ানি পর এরা তোমার একবারে লাহুল অবস্থায় অসুস্থ হইয়া পড়ে গেছে, পরে আউট মানুষে ঘেরে রাখছে। এ সুন্দর না কেমনে? এখানে তো কোনো জিনিস আমরা পাইছি না রে বাবা। না, এ ঠান্ডা খাইছে, আধা খাইয়া। অর্ধেক খাইছে স্যার। খাইয়া তোমার ওই এরা খাওয়ানি পরে এ অর্ধেক। আচ্ছা। এ তো তোমার আর আইছে না, এ তো লাহুল অবস্থা আছে, আমরা কিতা অবস্থা? এ তো লাহুল অবস্থা, এ কিতা অবস্থা? এ তো প্রাইভেট ডাক্তার দেখাইতো, এ তো তোমার উসমানীর, এমনি এরা তোমার রেফার তুলে উসমানীর ভর্তি হলো না। এখন রাজু শামসু তারা মেডিকেল আইছে না লইয়া? না, মানে আমার বোনের জামাই তোমার শামসু, ইয়ে আছে ঢাকা, ঢাকার থেকে পুনিয়া, ওরা তোমার আইছে উসমানী মেডিকেল, আর রাজু তোমার এই আইছে না। আমরা লই আইছি তারারে। এখন রাজু কই? রাজুর খবর? রাজু, এও খাইছে, আপনার ঠান্ডা রাজুও খাইছে, তারাও খাইছে, রাজুও খাইছে, তারা অসুস্থ হিসাবে আছে, বুঝছেন? অর্ধেক খারাপে পড়ছি, অর্ধেক খারাপে হইয়া খবর পাইছি যে তোমার বড় গিয়া দেখো গিয়া, সবে মরি গেছে। আইয়া দেখি এরা ছাটিয়া ছুটিয়া এমন ভাবে হইছে, কোনো আর দেখবার মতন না। তখন আমার তো পয়সা করে না, আমি অন্য একটা কিতাও পাই না, সিএনজি পাই না, তারা আলু আইবার। না, সেটা দিয়ে এলাম, কিন্তু এখানে কিতাও আছে। এরা কয়, "তুমি যাও মেডিকেল, উসমানী মেডিকেল।" আইছি, তখন হেরও খোঁজ নাই, হের একটা বোতলেরও খোঁজ নাই, হেরও খোঁজ নাই। এটা তো বোতলটা আমরা পরীক্ষা হয়ে দেখাইলাম। বোতলেরও খোঁজ নাই, হেরও খোঁজ নাই। হেও তো কই গেছে, কোনো খবর নাই। এ কিতা অসুস্থ নি? হ্যাঁ? এ অসুস্থ কি? অসুস্থ না, এ কোনো অসুস্থ না। এ সুস্থ আছে, এ সুস্থ আছে, এ কই গেছে কিতা? এর ভিতরে ডরাই নিছে। ডরাই নিছে, বাকি তার ভিতরে কিন্তু কাছে নাইলে, এ যাইতো গিয়া খালি। ও। তুই যাইতো গেলে কি? এ তো তার কাছে থাকতো। দেখতাম মানে আমরা ওই যে পাঁচটা মানুষ মেডিকেল লই আইছে, সে তো ভালা মানুষ হইছে, খারাপ মানুষ না। এখন খারাপ বোঝা যায় তারে ওই যে যারা অজ্ঞান আছে, তারা কিতা লাগে আপনার? আমার বউ, আমার এক ঝি, আমার এক নাতি, দুই নাতি, তিনটা নাতি। হয়।